হ্যালো, ও পুত, আফজল নি রে? অয় বা, কিতার লাগি ফোন দিছো? না বেটা, একলা একলা বালা লাগে না, অউ দিলাম। তুমরা বালা আছো নি? অয় আছি বালা। আর কুনতা কইতায় নি? কইতাম বলতে, ও বেটা, আমার রুবেলে কিতা করের? অয় তাইনও বালা আছইন। ও বা, তুমারে নু কতদিন কইছি, যেছা সময় ফোন দিতায় না। না বেটা, অউ তুমরার লাগি জানে কান্দে, এর লাগি ফোন দিলাই। আচ্ছা যাও, আর দিতাম না, আর দিতাম না। দিলাইছো যখন ফোন, কিতার লাগি ফোন দিছো, অখান কও, কুনু দরকার নি? না, দরকার বলতে আসলে দেশো একলা ভাল লাগে না। কইতাম চাইরাম, আমারে কুনুমন্তে তুমরার অনো নেওয়া যায় না নি বেটা? কিতা? তুমি লন্ডন আইতায়? কার লগে মাতছ বে আফজল? আফজল, ও কার লগে মাতো বেটা? রুবেল নি? আব্বায় ফোন দিছইন, তাইন বুলে লন্ডন আইতা। অয়, অউ নও, তুমার বড় ফুয়ার লগে মাতো। আসসালামু আলাইকুম আব্বা। ওয়ালাইকুম আসসালাম। বালা আছো নি বেটা? জি অয়, বালা আছলাম তো। কিন্তু তুমি তো বা বালা থাকতে দিতায় নায়। আমি? আমি আবার কিতা করলাম? বাবা, তুমি যুদি লন্ডন আইও, তে বাড়ির জমি জমা ঘর দুয়ার ইতা কে দেখতো? আমার আর বালা লাগে না রে পুত। সবতা বেচিয়া জানে কর আইতাম তুমরার গেছে। তার চেয়ে বালা অইবো, আমরা দুইগু দেশো আইও। অয়, অয়, বাপ পুত তিনোজনে খালি ফাকাইলাম আর খাইলাম। ও বেটা, ইতা কিতা মাতো তুমরা? ও হুনো চাই, আমরা মাতরাম না বা, মাতাইরায় তো তুমি। কুন মাসো কও চাই আমরা 50-60 হাজার টেকা দিলাম না মাসো? অয় দিরায় তো। কইতাম চাইরাম, পয়সার কুনু অভাব আছে নি কটাই মিয়ার? খাও দাও আর বিলাসিতা করো, আর আল্লাহ আল্লাহ করতায়, বুঝছো নি? আচ্ছা, অখন রাখি দিরাম। আচ্ছা রে পুত, তুমরা বালা থাকো, বালা থাকো। হায় রে জীবন, বলে একলা থাকতাম আছলাম না। কটাই মিয়ার জীবন লইয়া যাইবো ভাবছি না, ভাবছি না কুনুদিন। Hello, hello guys, আপনারা এখন দেখরা আমি বর্তমানে আছি লাউয়াছড়ার ভিতরে, বুঝছইন নি? অয় লাউয়াছড়াত, লাউয়াছড়াত আছি এখন। আপনারা দেখরা কি জঙ্গল, জঙ্গল দেখরা নি আপনারা? অনেক বিশাল জঙ্গল ইনো, বুঝছইন নি? খুব রিক্সি একটা ভিডিও লইয়া আপনারার কাছে আমি আইছি, পেশ করছি। কিছুক্ষণ পরে আপনারা দেখতে পাইবা ইখানো অনেক বাঘ আছে, ভাল্লুক আছে, বুঝছইন? বন মানুষ আছে। এর মাঝে অইলো কি বিলাতি কুত্তা, বুঝছইন নি? ইটা আপনারা দেখতে পারবা। গাইস, ওই দেখরা নি একটা জুমকা, জুমকা এই বন জঙ্গল, ইটার ভিতরে আপনার বিষাক্ত সাপ আছে, বুঝছইন নি? অনেক সাপ আছে, আপনারা দেখতে পারবা। ও, আমি আর একটু সামনে যাই। গাইস, ঠিক আছে, দেখা যাক আপনারা। এ মাতো, এ মাতো, মাতো, মাতো। খাড়া আছেন, খাড়া আছেন, খাড়া আছেন। দেখি যে ভাই, বিষয়টা যদি না আকর্ষণীয় হয়, এই, ভাই, কান্দিস না। বিষয়টা আকর্ষণীয় অইলে একটা বাইরে দিব। আচ্ছা, কত কান্দস কেনে? বাবায় মারছইন। হ্যাঁ? বাবায় মারছইন? মন্তাজ চাই নি বে? আচ্ছা, কছেন বিষয় কিতার লাগি মারলা? আমার বাবা কয় গো, অত এক মন্তাজ বুড়া, আমি বুলে কাম কাজ করি না। এ মতো, কাম কাজ না করলে খাইবে কিলা নি? ওই দেখছাইন, ওই দেখছাইন, বাইয়ত তো কাম কররাম, হ্যাঁ? কাম কাজ কিলা করতাম? আমি আমার নিজর জান লইয়া আটতাম পাররাম না। হে মতই, খাড়া, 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 খাড়া। তোরে একজনে কমেন্ট করছে, মতই ভাইরে সাধনার ফাইল খাওয়াক্কা টেকনিকে। হ্যাঁ, তে কাম কর, সাধনার ফাইল একটা খাইলা। মাঝে মাঝে যেন আমিও তো একটা খাই, হ্যাঁ, অতার পয়সা পাইরাম না, আমি সাধনার ফাইলর পয়সা পাইমু কইতো নি। ইয়াল্লা, ইয়াল্লা, মতই ডাকাতি করিলছে, ডাকাতি করিলছে, লাইভ চলের, বুঝছস নি? তা লাইভো কইর না, বুঝছস নি? পুলিশ আইবো, পুলিশ আইবো। লাইভ, লাইভ কিতা বে মনাই? তুই কিতা মোরে ভিডিও করে নি, ভিডিও? ওই, ওই। এই, তুই আমার ভিডিও করে নি? ইলা দিন তুই ভিডিও করস, মাইনষে কিতা আমারে বউ দিব নি? প্রিয় গাইস, আপনারার সামনে আমরার গাঁওর মতইয়ে জোরাতে দুইটা থাপ্পড় মারছে আমারে। আপনারা তার বিচার করউক্কা, গাইস। এই, গাইস, গাইস মারাস কিতা? ক তোর বাপের সাহস থাকলে আইতো রাস্তার মুখ। মুই মতই আছি, টেকনিকে মারলিমু তারে, বুঝছস নি? ইয়াল্লা রে মতই, এ মতই, ও করলে কিতা হি? এই বিয়াক্কল, গাইস মানে দর্শকে দর্শক, বুঝছস নি? দর্শক, আপনারারে অপমান করছে এই মতইয়ে, এই চেকুড়ায়, তাকে তুমি তার কিতা করতে চাও? এই, মোবাইল পকেট আরা, পকেট আরা মোবাইল। নাত্তা মারকটা। না, পকেট আরাইছি। আরা, আরা। দেখো কি, hello guys, hello guys, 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 guys আর মারাইবে না কইলাম, না করলাম তোরে। এই, মোবাইল বার কর, বার কর। বার করতে নি মতই? বার কর। বার কর। বার করছি। মোর ভিডিও করছস? আন টাইন্না আন। টাইন্না আন। আনলাম তে। দান। ও আনছি। আনছস নি? এই, ডিলিট কর। সোনা ভাই, তোমার হাওয়া ধরছে, আমার 22,000 ভিউ। দিমু লাত একটা রোপ গাঙ্গের সরো ফালাইমু। আচ্ছা, আচ্ছা। ডিলিট। ডিলিট করলাম। মতই টেকনিকে ডিলিট। ও, delete, delete. Delete দিছত নি? ডিলিট। দেখি। ও তো আর নাই। হ্যাঁ, নাই। না। নাই। নাই, তো আমার আগর ভিডিও। বালা করছস। আমার লগে তো ভিডিও বাডি, hello guys, hello Goodge, hello টুইস, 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 আর মারাইব কোন? হ্যাঁ, চুপ। ও আমার তো, ই কিতা করলে? আমার 22,000 দর্শক কাটি ফালাইলে, অত কষ্ট করি আমি আইছি লাউয়াছড়ার বাড়ি। ও হইছে। মাটিও আছে। একটা কাম করতাম পারি। বাপ তো বালা। মনে হয় এই মুহূর্তে আত্মহত্যা করি লিব ওটা। এই ভিডিও যদি ভাইরাল অই যায়, তাইলে মনে হয় এক ভিডিও বাজমাত। কিতা অইতো? কিতা অইতো এই জীবন রাখিয়া? ইস রে, হায় রে হায়, অত দেরি করে কেনে? লাগলে তো লাগিস তুই বেটা ফাঁস। কিতা অইতো এই জীবন দিয়া? যার কেউ নাই, তার বাঁচিয়া থাকিয়া কুনু লাভ নাই। তুমরা বালা থাকিও রে ফুয়াইন, বালা থাকিও। মনার বাচ্চা গেল কই, প্রত্যেকটা দিন আমারে আগে আওয়া লাগে। ইনো কটাই চাচা কিতা করইন? ও চাচা, চাচা, ইতা কিতা কররায়? দেখি চাচা, ইতা কিতা? না গো ভাই। ইতা কিতা কররায়? দেখি। সর্বনাশ, খাইলাইন। আর মনাই ভিডিও ভাইরাল অইলা না। চাইছলাম তো কটাই মরি গেলেও মনাই টিভিটা ভাইরাল অইতো। আমারে ছাড় গো ভাই, আমার আর বাঁচিয়া থাকার আশা নাই। কেনে বা চাচা, কুন দুঃখে মরতায়? তুই বুঝতে নায় গো ভাই, আমারে মরতে দে। পাগলামি করিও না বা চাচা, আও তুমার বাড়িত নিয়া দিয়াই। ইনো কিওর পাগলামি? হি, দিলায়নি বারোটা বাজাইয়া। বেটা চাইছলাম মরতা, তুমি তো আমার বাঁশ হারাই দিলায়। ই কিতা মাতো তুমি? আরটু দেরি অইলে তো। কটাই চাচা মরতা আর আমার ভিডিওটা ভাইরাল অইতো, বুঝছো নি? ওগো দিল কলজা কাউরি তুমি কেনে বুঝো না? ছি, ইতা কিতা মাতো তুমি? ও চাচা, তুমি বাড়িত যাও চাইন। মাই গো, তুমি আমারে কেনে বাঁচাইলা? ই দুনিয়াত তো বেটি আমার আপন বলতে কেউ নাই। ই কিতা মাতো মা তুমি? তুমার তো দুই ফুয়া। আছইন বেটি, লন্ডন, অইলে টেকার ধান্দায়। ও বারে, আচ্ছা কও চাইন মরতায় কুন দুঃখে? আরে বাবা, সব দুঃখ সবরে কওয়া যায় না, কওয়া যায় না রে বাবা। কওয়ার দরকারও কিতা? আর 10টা মিনিট আগে মরতায়, আমারও ভিডিওটা অইছে। ই কিতা মাতো তুমি? তুমি যতখান নিস আমি তো জানতাম না। হায় রে হায়, তুমি বুঝরায় না পপি, বুঝছো নি? লাইভ আত্মহত্যা ক্যাপশন দিয়া যেমনে ভিডিওটা ছাড়মু, ছাড়া মাত্রউ আমার ভিডিওটা ভাইরাল অইযিবো। ছি, আর কুনুদিন আমার লগে দেখা করার চেষ্টা করবায় না। ও হুনো চাইন বা মাত, হেরে, ইতা কুন ধরনর মাত? কুনু অমানুষর লগে আমার কুনু সম্পর্ক নাই, আমি যাইরাম গি। ও হুনো চাইন তাইর মাত। এ পপি, পপি, এ পপি। জানে ওলান খোর। ও মনাই, জি, চিন্তা করিয়া লাভ নাই, ই সুযোগ আর একবার আইবো। আর, এ পপি। আল্লাহ, ইয়া মালিক, রইদ যে তুলছে বাসু নাহি, যাইতায় কই। কুনকুর দিন খারাক খারা, একদিন বাদে আর দিন ফাল্টে, দিনর কুনু ভ্যালুয়েশন নাই। ও বাতেশা, বাতেশা, আয় ও ভাই, বারোই আয়। আল্লাহ। কিতা অইছে? আইয়াও চিল্লানি লাগি গেছো কেনে? হ্যাঁ? ই ফুরোয় না তো কিতার লাগি, ও বাদিশার ফুরি? হ্যাঁ? তুই দেখি একলা আইলে, তোর ফুরি কই? ফুরি তো ঘরো নাই। কই গেছে বারে আমি জানি না। আর হুরন লইয়া আইছে কেনে, ঘর হুরাত আছলাম। দেখরায়নি গুলামর ফুরি, প্রত্যেক দিন যাইবো গি ও ভিডিও বানাইর লগে চক্করো, ওখান করা দরকার। এই, ও ফুরিয়ে তো আমার মান ইজ্জত মারবো হকলতা, পাকনির ঘরর পাকনি। ই কিতাতে? পারো না ফুরির লগে, অখন লাগি গেছো বুড়ির লগে। তুমার ফুরি তুমি সামলাইতে পারো না নি? ও সোনা মাই গো, আল্লায় বউত দিনে আদম সামলাইছইন, বুঝছস নি? আইজ যে তোর মুখে তুই স্বীকার করছস তুই বুড়ি অইগেছস, মন্তাজ আলী হুনিয়া একটু খুশি অইছইন। ওই দেখ, এখনো মন্তাজ আলী ইয়াং টনটনা। আচ্ছা, ইতা মাত বাদ দে, তোরে খাবাইয়া কেনে আমি বড় করি? আমি যুদি ফুরি পারা দেওয়া লাগে, হ্যাঁ, অখান তো আমারে বালাইল্লাই কছাইন গো বাতেশা। এ রে! ইয়াল্লা, অখান তালামা পারে না যত, তারপরে জামাই বে এখনো মরছি না, বুঝছো? কিতা মাতো লম্বা লম্বা? না, না, ও কইরাম, তোর ফুরি ওগু গেল কই? কত বড় সাহস, তাই গতি দিন বারইয়া যায়গি বাটনি ফুড়ি। আইছইন। কিতা বাবা, কিতা অইছে? চিল্লাও কেনে? না বেটি, অউ কইরাম, তুমি কই আছলায় গো মাই? কিতা? অখন সুর লামি গেল কিতার লাগি? অত সময় বাম বামি করলাম। এরে গো, কিতা অইছে? প্রত্যেকদিন আমারে যাওগি বারইয়া, আর আমারে বুড়ার দি মাত হুনাও। অইছে রে গো, থামো তুমি। ও আব্বা, হুনছো নি খবর? কুন খবর বেটি? এরে হুন, নতুন কুনু খবর থাকে যুদি, তাজা কুনু খবর থাকলে, আপডেট কুনু খবর থাকলে বাবারে হুনা। ও আব্বা, হুনো, আজকে বারইয়া যাওয়াতে চাচার জান বাঁচছে। চাচা নু হারছিল আজকে 5 লাখ গিয়া। ও কিতা কস বেটি? হি? কুনানো? অউ তো খুদ ওই বেটার বাড়িত। হি? ইন্না লিল্লাহি। কিতার লাগি বেটি, কিতা অইছে? কিতার লাগি বাবা, ইখান জানি না। আমি বুঝাইয়া বাড়িত পাঠাইয়া আইছি। এরে গো, যাও না, গিয়া দেখিয়াও ভাইসাবে কিতা কররা। না, হি যাইমু, যেহেতু আমার ফুড়িয়ে বালা একটা কাম করিয়া আইছে, খবর লইমু তাইন মরতা কিতার লাগি। ওই, তে আর যাও, তুমি আবার দেখো পেরেশানি করিয়া পথো তো পড়ি যিও না। ও বাবা, শান্তি ফিরে যাও। ওই, ওই, না, হি শান্তি করে যাইমু, গান গাইয়া গাইয়া। কেনে যে আমার ভাই অতা আদাম সাদাম করইন, হুনিয়াও বাদ লাগে। আও আম্মা, ঘরো আও। আচ্ছা, অখন তো ঝাড়ু দিলাই দেবো। এই, এই, খাড়া বেটা, খাড়া। আহুন বাতি জই, এই ফাতারে দৌড় মারে। তোমার নূরে বাবা, গপ আরম্ভ অইলে আর শেষ অয় না। না বেটা, ইতা অভ্যাস বাদ দিলাইছি। এরে হুন, আমার এখান কাম করি দে। কাম? কিতা বা, চাচাজি? এই বেটা, চাচারে তুরা বিষ আনিয়া দে রে বা। কিওর বিষ বা? ইঁদুর মারার বিষ নি? না বেটা, খাঁটি বিষ। আমার আর বাঁচার ইচ্ছা নাই, বুঝছত নি? আমি ইতা পাইতাম না রে বাবা, পরে আমারে ফাঁসাইতায়। ধুর বেটা, তোরে ফাঁসাইতাম কেনে? আমি আমার বিষ খাইয়া মরমু। মাইনষে জানবো না নি বা, আমি যেন তোমারে বিষ আইন্না দিছি? আরে বাবা, আমি মরি যাইমু, আমি কইলে না মাইনষে জানতো। মরার বাদে যুদি কইলাও রে বাবা, তোমার ইতা বিশ্বাস নাই। না, না, হি সময় তো চাচার মুখ বন্ধ থাকবো। ও বা, তুমি হাছাউ কইরায় নি? ওই, হাছাউ কইরাম, তোরে ফাঁসাইতাম না, যা। ও বা, চাচাজি, মরতায় কেনে? এরে হুন, আমার আর একলা জীবন রে বা ভালা লাগে না। যদি বিষ আনিয়া দেস তোরে চাচায় 5000 টেকা দিমু। তুমি বুড়া বাইচ্চা থাকলে তো আমার লাভ নাই, বিষ আইন্না দিলে 5000 টেকা পাইমু। কিতা চিন্তা করিস বেটা? এরে হুন, ডাইন আত বাউ আত, বিষ আনিয়া দিবে, টেকা 5000 নিবে। বুঝলাম, আনতে অইলে তো টেকা 500 লাগবো বা। আচ্ছা, আচ্ছা, খাড়া, খাড়া। টেকা 500 লাগবো দিমু। ওই লো, ওরা টেকা। আচ্ছা রে বা, ঠিক আছে, তুমি বাড়িত যাও, আমি লই আইয়ার। এরে হুন, কেউরে কইস না, দেখাইছ না। ইতা আমারে কইয়া দেওয়া লাগতো নায় রে বা, বাদে নু মুই ফাঁসি যিমু। যা, যা, সকাল লাগছে, আমি বাড়ি বাই যাই। আইন্না দিলে ওই 5000, সহজে 5000 টেকা দিতে অইবো, টেকনিক। কারণের তুলসীর মূলে জল ঢালিলাম, তার দেখা না পাইলাম, মন্তাজে ভালোবাসিলাম। ও কারণে তুলসীর মূলে। এ, মনাই নি রে? ও ভাই, এসে, অনো খাড়াও। কিতা অইছে বা? আমি যাইতাম ফুবর গাঁও, তখন সময় নাই। এই! চুপ, চুপ, মেলাইস না। এই, তোর সামনে আমার ভাই বুলে মরি যিতা আছলা, আর তুই বুলে উবাইয়া অলা ভিডিও করে, হাছা নি রে? মন্তাজ চাচা, মন্তাজ চাচা, আমি ভিডিও করলাম কিলান বা, এ? তোমার ফুরিয়ে করবার দিল নি আমারে? আই বেল্লাতে বাঁচাইলো। এই, আমার ফুরির ভিতরে তো মনুষ্যত্ব আছে, তোর মাঝে তো তাও নাই, তুই একটা অমানুষ। এরে মন্তাজ চাচা, একটু খাড়া, একটু দম লও। ওই দেখো, ভিডিও তোমার ফুরির লাগি করতাম পারছি, আমি দেখাই। ইটা আমার আগর ভিডিও। বন্ধ কর, তো, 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 তো। এরে মন্তাজ চাচা, উঠো। খবরদার কইলাম, আমারে চিক মারি মাতবায় না, আমি দুইবার স্ট্রোক করছি, আরবার স্ট্রোক করলে মরি যাইমু, তোমারে বাঁচাই লিবি। এ, তুমরার লাখান নানি কিছু অমানুষ অকলে ব্যবসার লালচর লাগি ভিডিও বানাও, কারণে অকারণে, অথচ মানুষ মরি যার কান্দাত একটা তাই ধরাত না। এরে মন্তাজ চাচা, উনো খবরদার, না দেখিয়া না বুঝিয়া দুষবায় না মনাইরে, বুঝছো নি? আমি তা করি না, আমি মাঝে মাঝে মানষরে বাঁচাই। এই দেশ বেলেঙ্গির ফুয়া, আমার ভাই যখন রাস্তাত পড়িয়া মরইন, তে তুই ভিডিও করলে কিলা? লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। মন্তাজ চাচা, ছাড়ো। মন্তাজ চাচা, আমি কইয়ার রে। ও, তুমি কোন, ও, মন্তাজ চাচা। হ্যাঁ? ও, মন্তাজ চাচা। আমি ভিডিও যখন করছি, বুঝছো নি? আমি জানি কিন্তু তোমার ভাই কটাই মরতো নায়। ওটার লাগি তো ভিডিও করলাম। এ রে, হুনো, যে লাঠির মুড়ি দি নানি এমন খেছা খেছমু কম্বলর মাঝে নানি, আর হকল দেশ বেলেঙ্গি ছাড়ি দিবা বা। মন্তাজ চাচা রে বা, আমারে একটু জান ভিক্ষা দেও রে। তুমারে লইয়া কসম খাইলাম, বুঝছো নি? তুমার ভাই কটাইর সামনে আমি আর জীবন জিন্দেগি মোবাইল তাক করতাম নায়। এরে, এরে, তেজ বেলেঙ্গির ফুয়া আবার মোবাইলর নাম লইরে নি? রাস্তাত পড়িয়া মানুষ মরইন, তুমরা ভিডিও লইয়া ব্যস্ত, অথচ হাসপাতাল নেওয়ার মতো মানুষ নাই। তুমরার লাখান কিছু খবিছ অকলর কারণে আইজ দেশ নষ্ট। ইয়া আল্লাহ, মন্তাজ চাচা, তুমি গাউত তনে করে টান মারি গেলায় গি, অত উপরেদি, অত উপরেদি গেলায় কেনে? এরে হুনো, আমি গরিব মানুষ রে বাবা। আমি পেজটাত দুইটা পয়সা পাইমু, বুঝছো নি? অউ আশায় রে বাবা, বুঝছো নি? পেজটাত ভিডিও বাডিও করিয়া ছাড়রাম। কিন্তু অখন পর্যন্ত আছে না, আমার পেজো মনির হোসেন দিছে না। এই গুলাম বাইচ্চা, অখন আরক চুরর নাম লইছত নি? মনির হোসেন কুন তোর বাপ? অগুরে পাইলে আমি পিটা দিমু, পাকনার ঘরর পাকনাই। এরে মন্তাজ চাচা, হুনো, বেটাগিরি সব জাগাত নাই, ইতা গাউর বেটাগিরি নায়, বুঝছো নি? ইগু যেগু মনির হোসেন ইগু আমেরিকাত বনো। তা মনাই নায়, তে বেল্লারি ধরিলা, দুখান মাতিলা, এ তাবাইলিবো রে বাবা। ও আচ্ছা, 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 এমনে নায় মোটরে নানি, হগিয়েও আমেরিকা থাকি তুমরারে কুচাল্লা দিয়া মারে নি, নায় নি? হুনো রে বাবা, তুমার মাতি না লাভ নাই। উপরকার তুমার মাইর শেষ অইযার, বুঝছো নি? আমি কিতা ভিডিও করতে অইবো? দূর বিয়ামলর ঘরো বিয়ামল, অত সময় যে আমি নসিহত দিলাম, ইখান কিতা কানে দি হামাইছে নানি, গো পাকনার ঘরর পাকনাই লগো, দূর অ যাইরাম। এ মন্তাজ চাচা রে, হুনো। কিতার লাগি আবার ডাক দিলে, হ্যাঁ? তুমার কেগুর নাম কইছিলাম? ও তো মনির হোসেন। ইয়াল্লা মন্তাজ চাচা রে, আমি ভুল কইছি, তুমিও ভুল হুনছো। মনির হোসেন না, মনির হোসেন না। ফেসবুক পেজর অইলো গি মনিটাইজেশন, বুঝছো নি? আগে পয়সার ভ্যালু। তোর যেছা বাপ অউক, বুঝছস নি? খালি আমারে আইনা দরিয়া দি, দেখবে রে তার 30 দিন আর আমারে কত দিন লাগে, বুঝছস নি? আমার জালালপুর আইতো কই। এই রাম। ইতা, ইতা নায় বা, বুঝলায় না, বুঝছো নি? গেলে উপরকার মাইর শেষ অইযার, ইয়ার। জিন্দেগি আইজ শেষ অইযিবো। কাম করি, জীবনর শেষবারর মতো ফইন্তর লগে আর একটা বার মাতিলাই। বাহ, দেশো তো দেখি ভালা নৌকা বাইচ চলে। যা ঝামেলার মাঝে আছি না। দেশো থাকলে খুব ভালা অইলো না। ভাইসাব, হ্যাঁ। আব্বায় ফোন দিছে, ধরো। আচ্ছা, আমি 2টা মিনিট বাদে ফোন দিরাম আপনারে। হ্যাঁ? ভাই, ফোন দিছইন, ধরস না কেনে? আমার ভাল লাগে না, তুমি ধরো। ধর, ধর, ফোন ধর, দেখ কিতা লাগি ফোন দিছইন। হ্যালো, আসসালামু আলাইকুম। কিতা বেটা, ভালা আছো নি তুমরা? ভালা আছি বা, কুনু দরকারে ফোন দিছো নি? না রে পুত, কইরাম হায়াত মুত তো আর কওয়া যায় না। আস্তা জানে টান মারলো কই, মাততাম তুমরার লগে। অউ ফোন দিলাম আর কি। বুঝছি, তুমার ব্রেইনো ধরিলিছে। কবে বালা এগু ডাক্তার দেখাইতা। হ্যাঁ? আর লাগতো নায় বেটা। এরে, বাবা যুদি মরি যায়, তে আকল করিয়া চলিও। ও দেখো বা, তাইন আবার উল্টা পাল্টা মাত আরম্ভ করি দিছইন। দেখি বা, দেশে মাতে। হ্যালো? কিতা অইছে বা আব্বা? হ্যাঁ? না বেটা, কই কিতা? ইতা কিতা মাতো বা উল্টা পাল্টা? ভাইসাব। না বেটা, তার অখন ফোন রাখি দে, রাখি দে। ফোন থাকার নি? ও। কিতা? হ্যালো? হ্যালো? দেখছস নি? তান কিড়াও আছে, কিড়া করি ফোন কাটিছইন। ও ভাইসাব, কিতা অইছে তুমার? না রে ভাই, কিচ্ছু না, ভালা আছি। ভালা আছো তে পপিয়ে গিয়া ইতা কিতা কইলো? ইয়া মানে, কই দিছে নাকি? ও বা, তুমার অউ বয়সো অতা খাটে নি? 2 দিন বাদে তো এমনেউ মরি যিবায়। ই আত্মহত্যা করতায় কেনে? কিতা করতাম রে ভাই, বাঁচিয়া ক চাই। একলা একলা কুন্তা ভালা লাগে না। ফুয়াইন তো আছে, তারার পয়সায় বেশি ব্যস্ত। ইখান আগে বুঝছিলায় না নি? দুইটারে পাঠাও কেনে? পাঠাইছলাম তো তারার ভবিষ্যতর লাগি, কিন্তু তারা গেলেগি তুমি কিলা বাঁচবায়, ইখান ভাবছো না, নায় নি? ও মন্তাজ আলী, বড় আশা আছিল, ফুয়াগুরে বিয়া করাইমু, বৌমায় খেদমত করবো, নাতিন লইয়া খেলাইমু। আচ্ছা হুনো, ইতা পাগলামি করিও না, আমি ডেইলি আইমু নে, দুয়ো ভাইয়ে যুদি নানি গফ করি বইয়া, এমনেউ তুমার ভালা লাগবো। অইখান ঠিক কইছো, অইলে ই সময়গুলো পাইমু নে। আবার উল্টা মাতরায় নানি, খবরদার যাইও ইতা করবায়। আমি আইয়ার, বিকালে যুদি না পারি, আবার সকালে আইমু। বুঝলাম না, মতই এই তো দেরি করে ফেলে। দেখেছি একটু বাকি। নগদ পয়সা দিয়া দিল। এই, এই, কই যাস বারাইয়া? তোরে কইতাম কেনে? দেখরায় নি বড় ভাইর লগে কিলা বেয়াদবের লাখান মাতের, হ্যাঁ? আম্মা, ও আম্মা। কিতা অইছে বেটা? ডাকস কেনে? দেখরায় নি, তুমার ফুড়িরে কিলা বেয়াদবের লাখান মাতের, হ্যাঁ? আমি কইছি, কই যাইতে বারাইয়া? কয়, হ্যাঁ? কুদাম মারি উঠছে আমারে। কিতা গো পপি, কিতা অইছে? আর তুই কই যাইরে বারইয়া? অখন তুমিও লাগি যাও সর্দারিত। বারইতে অইলে ঘর থাকি খালি জনে জনে কওয়া লাগে নি? ও সোনার মাই গো, দেখরায় নি অবস্থা? নিমরা ফুরির মাত হুনরে নি রে মতই? সব দোষ অইলো তুমার। তুমি হায় দিয়া দিয়া মাথাত তুলছো, আইজ নাচের। তে তুমার সমস্যা কিতা? তুমি যে আস্তা দিন খালি ট ট করি ঘুরাও, ওই সময় তুমারে কেউ জিগায় নি? এই, আমি অইলাম বেটা মানুষ, বুঝছস নি? আমি যেখানো গিয়া আড্ডা মারতাম পারি। তুই কিতা? তুই অইলে মহিলা মানুষ, বুঝছস নি? ঠিকউ তো কইছে আমার ফুয়ায়। তুই কিতা বেটা নি? তুই বেটি মানুষ ঘরো থাকতে, আর তুই যাইতে কই? যাইতে কই? ওই যেন শয়তান এগু। শয়তান, চিনছো নি? ওগুর লগে আড্ডা মারাত যার। আর তো কুনু নি। তা সাহস দেখরায় নি? ঠেং লাম্বা অই গেছে বেশি, নায় নি? আজে বাজে মাত মাতিও না। আমি আমার দরকারে বারইয়া যাইতাম। আমি অখন যাইরাম গি। এই, এই, এই পপি, এই পপি, এই, হুনবে? দেখরায় নি গো আম্মা, তুমার ফুরি কত বড় বেয়াদব, হ্যাঁ? আমি ডাকরাম হুনের না। আচ্ছা, তাইরটা পরে পাইমুনে, অখন ঘরো আয়, ভাত খাইতে। কের খাইতাম গো? আমার জরুরি কাম একটা থই আইছি। ও মাত্র আইলি বেটা, অখন আবার কিতার কাম? একজনরে জরুরি একটা জিনিস দেওয়া লাগে গো, বুঝছো নি? ও এর লাগি আটরাম, বুঝছো নি? জরুরি জিনিস? কারে কিতা দিতে বেটা? সব কথা মুখে বলা যায় না গো মাই। বাবা মন্তাজ আলী কই? এ বেটা, তোরও যেলা ঠিক নাই, তোর বাপরও অলা ঠিক নাই। আস্তা দিন থাকো বাপ আর ফুয়া খালি চক্করো। খালি বিনা স্বার্থে তুমার মতো এ চক্কর দিন না গো। এই মাথা মগজে টেকনিকে কাম করইন, বুঝছো নি? ও মাই, তুমার শাড়ি দেখি বেটি ইখান পুরান অই গেছে, ফাড়ি যার যেমন লাগে। ওই রে বাবা, আর কত ফিনতাম? 2 বছর তো অই গেল গি, ফেস্তা অই গেছে একবারে। চিন্তা করিও না, চিন্তা করিও না। টেকা 5000 পাইরাম, বুঝছো নি? শাড়ি দোকান বাজার তনে আনমুনে, চকচকা শাড়ি, আমার মাদার, মাম, মাম, বুঝছো নি? হ্যাঁ। আসি, good bye, good bye, good bye, side, side. ও আবার যার গি বারাইয়া। কই থাকি আনবো টেকা 5000? আল্লায় জানইন, চুরি উরি করাত লাগিল না কিতা। ই ফুয়া আর বাপরে লই আমি বড় জ্বালার মাঝে পড়ছি। ভাত মনে হয় বওয়াইছলাম, জ্বলি যার না কিতা, আল্লায় জানইন। দেখো চাইন বা শুনো, অত সময় ধরি আয় না। হেরে, একটা গান দে। আমি পুড়তে পুড়তে হইলাম সারা, কলিজায় আঙ্গারা গো সখী আমি প্রেমা। এরে, কও কিতা? কিতার লাগি খবর দিছো? এর, ও আর সময় অইছে নি তুমার, কও চাই। তুমার লগে দেখা করার ইচ্ছা আছিল না। কিতার লাগি ফোন দিছো অখান কও। হ্যাঁ? মিস পপি বেগম, কিতা কইলায়? আমি মনাইর লগে দেখা করার ইচ্ছাও তুমার নাই, না নি? তে কাম করো, আমার তনে বালা কতগুলো লগ ধরি দেও, যাও। ইয়াল্লা, ইখান যদি কও, তে কত বালা ফুয়াইন আমার পিছেদি ঘুররা। পপি, তুই আমি মনাইর ভালোবাসারে ত্যাগ করিয়া তুই হাজার হাজার ফুয়াইন দেখাইলি আমারে। এরা হুনো, তুমার মাঝে মনুষ্যত্ববোধ বলতে কুনতা আছে নি? মাইনষর বিপদ দিলে তুমি লাগি যাও ভিডিও করাত। এরে হুনো পপি, না বুঝিয়া তো বাঁশি বাজানিত লাগি গেলায়। একটা ভিডিও পেজর যদি ভাইরাল অই যায়, বুঝলি? তাইলে তো মনিরেশন অই যিবো না। মনিরেশন না, মনিরেশন না, মনিটাইজেশন। মনিটাইজেশন অওয়া মানে অইছে গিয়া, বুঝলি? সোনার ফুতুল পাওয়া। তখন মাসে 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 মনাইর অ্যাকাউন্টো খালি পয়সা জমিবো, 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 বুঝছো? ইখান তো বালা কথা। তে অত পয়সা দি তুমি কিতা করতায়? এরে, ইতা কিতা মাতো তুমি? পয়সার দুঃখে তুমারে বিয়াও করতাম পাররাম না, বুঝছো নি? কত পয়সার দরকার, তুমারে বিয়া করতে অইবো না নি আমার? ইতা কামরও দরকার নাই, টেকারও দরকার নাই। যেতা কামে আর টেকায় মানষর ক্ষতি করে। এরে পপি। কও কিতা? তুমি এক কাম করো, অখন যাওগি বাড়িত। এরে, কিবা চাও কিতা আমারে ইনো থইয়া? এই, খবরদার, ইবাদি চাইস না, ইবাদি চাইস না। দেখি নামো চাই, ইটা কিতা লাগাইছো? বুঝতায় না, সব কিছু বেটিন্তে দেখা ঠিক নায়, বুঝছো নি? তুমি এক কাম করো, অখন বাড়িত যাও, আমি তুমার লগে পরে দেখা করমু। তুমি তুমার যেছা তা করো, তুমার ফোনে আর আমি আইতাম নায়, দেখিও, যাইরাম গি। দূর, দূর, যা না, মরি যায়। Hello guys, daily daily তো আত্মহত্যা অইও অয় না, অইও না, খালি লকটার থাকে, বুঝছইন নি? আইজকু প্রকাশ্য একটা আত্মহত্যা আপনারারে দেখাইমু, বুঝছইন নি? আপনারা জিম ধরি চুপচাপ বই রইবা লাইভো। কটাইচ্ছা। কিতা যে কয়? আয় না কেনে গুলাম ফুয়া? অত সময় অইয়া হারলো। তিনবার মনে হয় আমি দোকানো যাইতাম আর আইতাম পারলাম না এর ভিতরে। ও চাচা। এই, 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 অত দেরি করলি? আরে বাবা, দিতো চায় না, নগদ 500 টেকা দেন, চলো। ওই, ওই, খাড়া, খাড়া, খাড়া। নো, নো। ও নো, নো, নগদ 5000 টেকা আছে। গনিয়া নেও। 1 টেকাও কম না। গনা লাগতো না রে বা, তুমি অইলে আমার আপন চাচা। অ পুত, অ পুত, তুই অখন যাগি, আর ইতা ভুলেও কেউরে কইস না। ও চাচাজি, খাইলে তো 2 মিনিটে কাম শেষ, জানাজা কুন সময় দিতাম বা? মগরিব বাদে আগুয়ান দিলাইও, অইলে আমার ওই যে পয়সার কাঙ্গাল ফুয়াইন্তরে মুখও দেখাইও না আমার। আর কুনু ওসিয়ত? না বেটা, আর কুনতা না, অইলে মাটিখান আমার রুবেলর মার কান্দাত দিও। আচ্ছা রে বাবা, আচ্ছা, আচ্ছা, আচ্ছা। তোমার যাত্রা শুভ হোক, ভাতিজা যাইগি। যাও, যাও। আল্লাহ, আল্লাহ, তুমি আমারে মাফ করিও, এছাড়া আমার কুনু উপায় নাই, বুঝছো নি? আমার আর বাঁচার ইচ্ছা নেই। ওটা খাড়াও, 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 খাড়াও। পথে ঘাটে মদ খাও কেনে বা, হ্যাঁ? দূর বেটা, মদ নায়, এগু বিষ, বিষর বোতল। হায় রে বাবা, মদ অউক আর বিষ অউক, হ্যাঁ? কিতা কইলে? বিষ খাইরাম বেটা, মরি যাইতাম। শুনা বাবা নু, তোমার পাও কান্দাত ধরিয়ার, আমারে একটা মিনিট সময় দেও। একটা মিনিট, ওই, ওই, ওই। কিতা করছি? ও দেখিও কিতা করি। হ্যাঁ? হ্যালো, আসসালামু আলাইকুম, হ্যালো গাইস। ও আমার পিছনে যারে দেখরা, বুঝছইন নি, আমরার গাঁওর সুনামধন্য, বুঝছইন নি, কটাই মিয়া। অল্প কিছুক্ষণর মধ্যে তাইন লাইভ আত্মহত্যা করবা, বুঝছইন নি? আপনারা যারা লাইভ আত্মহত্যা দেখতা চাইন, এই মনাই টিভির লগে থাকউক্কা। কটাই চাচা, হ্যাঁ? শুরু করো, শুরু করো। খাইছো নি বাজান? ওই জাগাত থাকো কটাই চাচা। ওই মাত্র আমরার কটাই চাচায় বিষ পান করলা। এখন আপনারা আমরা সবে জানমু যে তাইন কুন দুঃখে বিষ পান করলা। চাচা, কও চাই। আসসালামু আলাইকুম। আমি মোহাম্মদ কটাই মিয়া। আমার মৃত্যু লাগি আসলে কেউ দায়ী নায়। আমি একলা থাকার কারণে, একলা থাকার যন্ত্রণা সইতে না পারিয়া আমি এই মুহূর্তে বিষ খাইয়া আত্মহত্যা করলাম। প্রিয় গাইস অকল, আপনারা তো দেখলা, আপনারার চকুর সামনে আমরার গাঁওর কটাই চাচায় একাকিত্ব যন্ত্রণা সহ্য করতা না পারিয়া বিষ খাইলা, আত্মহত্যা করলা। আপনারা লগে থাকউক্কা, এক্ষুনি মৃত্যুর কার্যক্রম শুরু হয়ে যাবে। ও মনে, আমি তো কুনতা বুঝিয়ার না, বিষে তো কাম করের না। ও কিতা কটাই চাচা? এরে আস্তে আস্তে করবো, মাটিত পড়িয়া চাটিয়াও বা, চাটিয়াও, চাটিয়াও, তুমি চাটিয়াও। দূর বেটা, যন্ত্রণা না করলে চাটিয়াইমু কিলা? এরে কটাই চাচা, হাছাউ বিষ খাইছো নি বা? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। লাইভো হাজার হাজার মানষে দেখরা বা, মনো কয় বেইজ্জত অইগেছি আমি। ও বেটা, খাইলাম তো, অইলে কুনতা তো বুঝি না। ও চাচা, জুরে মাতলে মানষে হুনবা, কান দেও। খাইতে সময় কিলান লাগছিল বা? ইয়াল্লা, একটু জাল জাল লাগছে রে বাবা, অইলে আর কুনতা বুঝিয়ার না। ও বাবা রে, পুতরে, তুমি যখন মতইরে দি বিষ আনাইলছো, বুঝছো নি? আমি হেতুকু বুঝছি তুমি মরতায় নায়। কিলা বুঝছস? আর কিতা বুঝছস? ইগু বাটপার বা, মনে অয় 50 টেকা দি, বুঝছো নি, ডেম বিষ আনিয়া দিলাইছে তোমারে। ও ডেম মাল খাইয়া তোমার কাম করের না। ই কিতা কস? ও কামখান হে ঠিক করলো নি? আমি তারে নগদ 5000 টেকা দিছি। রে বাবা রে বাবা, তুমি যদি মরিস তা, বুঝছো নি, টেকা কত 5000 পাইলাম অনে, আর ভিডিওটা ভাইরাল অইগেলো অনে। তুমি তো যাও রে বাবা, মরলায়ও না। আচ্ছা, আপনারা কিছু মনো করবা না, বুঝছইন নি? নেক্সটে দেখাইমু অনে। আচ্ছা। মতইও কামখান ঠিক করলো নি? হ্যাঁ? ধুর, মরলাম না, কুনতা না। ও বাতেশা, বাতেশা। আইলাম। ও ভাই, আইতে। কাম এখান করিয়া শান্তি পাই না। কিতা অইছে? ইনো এই চিল্লাইরা কিতা লাগি? দরজা খুলা, দেখরায় না নি, ঘরো হামাইতে পারো না? ইয়া আল্লাহ, চিল্লাইস না তে, মানষে হুনরা। অত বড় এক গলা করস না, তোর ফুরি কই? ফুরি কই? দূর যা। কিতা আব্বা? এই ফুরি, তুই কই আছলে গো? কুনুখানো নায় বা আব্বা। ও, তুরা ফাঁকানিত বারইছলাম। তুমরা দুইও হুরুতার যন্ত্রণায় নানি, আমিও কুনদিন ভাইসাবর লাখান আস্তা মরি যিমু। এরে, তুমি তো কিতা মাতরায়? তে হাছা নানি, এগু আছে আস্তা দিন চক্করো, আর এগু আছে মনাই ভিডিওর লগে খালি ভিডিও ক্যামেরা। ও আব্বা, তুমি তো কিতা মাতো? তুমার মাথা দুষ ধরিছে নি? হুন বেটি, ভাইসাব কিতার লাগি ফাঁস লাগিয়া মরতা গেছলা জানোস নি? ও হুরুতার যন্ত্রণা। ইতা কিতা মাতো তুমি? হুরুতার যন্ত্রণা? ওবা, তান দুই হুরুতা অইলা গি লন্ডন, তাইন মরতা কেনে বা? ও পুতরে, খালি লন্ডনিয়া টেকাআলা অইলে মানষর মন শান্তি থাকে না, বুঝছো নি? বউত কারণ আছে। কারণ? কারণ কিতা বা আব্বা? যে একলা থাকে, হে বুঝে গো মাই, একলা থাকা কতটা কষ্ট। আর বেটার কষ্ট টষ্ট অইতো নায় বা। হাইঞ্জা পরে জানাজা পড়িলিবায়। এই গুলাম বাইচ্চা, ইতা কিতা মাতস, হ্যাঁ? এরে, উবাও, তুমি চিল্লাইও না চাই। কিতারে মতই? ওগো, বেটারে বিষ এক বোতল কিনা দিয়া আইছি, বুঝছো নি? ডাইরেক্ট একবারে উপরে যাইবাগি। কইছে না, হাইঞ্জা পরে মাটিত দিতাম। হে? ও কিতা কস বে গুলামর ফুয়া? আমার ভাইরে বিষ কিনিয়া দিয়া গেছে, ও ভাইসাব রে বো। মালিক ইয়া খাতি। আমারে মারলা কেনে? তোমারে মারলা কেনে? ওই, আমারে মারলা কেনে? কইতাম না তোমার মনে হয়। কও। এই হারামজাদা, আরে বাপ, তুই কোন হালতে? বিষ কিনে দিলে, পয়সা মারা তো, কোন হালতে? আমার সাহসে দিলে? আমারে মারো কেনে কও? যে বেটায় জীবনে মরণে আমারে একটা টেকাও দিছে না, আইজ বেটায় 5000 টেকা আমারে দিছে। ছি ভাই, অউ সামান্য টেকার লাগি আপন চাচার আতো তুমি বিষ তুলিয়া দিয়া আইলায় নি? ই অমানুষর কথা মাতিয়া লাভ নাই গো মাই। এই হারামজাদা, তুই বার আমার বাড়ি থাকিয়া। আমারে বাড়ি তনে বার করি দিয়া গো মাই, শান্তি পাইলিবায় নি। মনে মনে চিন্তা করছিলাম, দুখান শাড়ি তুমার লাগি মুই আনমু। তোর হারাম টেকা শাড়ি লাগি আমি বুক কাছিনি রে। আইজ তোর একদিন লাইলা আমার হাতে কুনতা পাই না কেনে রে। আইজ তোর বাইরে আমি ঠিক করি ফালাইমু। ও আম্মা, এখন কিতা অইবো গো? ও বেটি, ভাইসাব। ও ভাইসাব রে বো, তুমি ইলা করিও না রে বো। ও ভাইসাব, ও ভাইসাব, তুমি ইলা করিও না, মন্তাজ আলীরে থইয়া রে বো। ও ভাইসাব রে বো, ও ভাইসাব রে বো, ও ভাই, ভাই গো। মন্তাজ চাচা, দুদিন জাগাত থাকো তাইলে, তুমি বাচ্চা থাকো, উঠো চাচা, বাইরে লই যিবা, সকাল উঠো। উঠো, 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 উঠো। ভিডিও চলে, লাইভ চলে, লাইভ চলে, উঠো চাচা। ও গুলাম বাচ্চা রে, তুই ও মাই। অননি, ও মাই। আমার বাচ্চা। ও মাই গো মন্তাজ চাচা, হে, মুখের আগে আত চলে কেনে বা তুমার? তোর খাইছলতে, এরে হুন, আমার শয়তানে আমার ভাইসাবর আতো বিষ কিনিয়া দিছে, অত সময় আমার ভাইসাব কিবা হারছইন মরিয়া দেখি আমারে যাইতে দে। ওবা খাড়া অইছি, অউ দেখো আমার ভিডিও ছাড়িয়া দেখরে, বুঝছো নি? তুমার ভাই আমার সামনে বিষ খাইছইন। ওই যে, ওই যে। কিতা? আমার ভাইসাবে বিষ খাইয়া মরছইন, আর তুই ভিডিও দেখাইরে আমারে? আচ্ছা, না বুঝা সর্জা মারলে গালর মাঝে, বুঝছো নি? দুখ পাইছি, উবাও। ওই দেখো। ওই যে তুমার ভাই মরছইন না মিয়া। আরে মারলা ওই তো। আমার ভাই মরছইন না। ও মনাই, তুই কিতা হাছাউ কইরে নি আমার ভাই মরছইন না? আমি নু হুনলাম বে আমার মতইয়ে নু বিষ কিনিয়া দিয়াইছে আমার ভাইর আতো। ওবা, ইগু তো বাটপার করে বাটপার বা। তুই কার কথা কইরে? আরে বা, তুমার ফুয়া মতইর কথা কইরাম আর কি, বুঝছো নি? আমার ফুয়া মতইয়ে কিতা করছে? ওই তো কটাই চাচারে, বুঝছো নি? হে পারে নি কও চাই? হে পারে নি বেটা, সার দুনিয়া ছাড়িয়া যাইতো, বেটা মরিস তো। হে পারে নি তুমার ফুয়ায়, ডেম বিষ আনিয়া দিতো, ডেট এক্সপায়ার। যে বিষ খাইয়া বেটা মরতো পারলো না, আমার লাইফটা অইলো না। দূর বিয়ামলর ঘরো বিয়ামল, তুই তোর অবো লাইফর চিন্তা কররে নি। আমি দৌড়িয়া আইয়া হারছি আমার কোমরর জ্বালা ছুটাইয়া। আচ্ছা, মন্তাজ চাচা, হুনো, অখন নিয়ত কিতা করছো? যাইতায় নি কটাই চাচারে দেখাত। তবে চাচা, এখান কথা বুঝছো নি? ইখান একবার 100% শিওর বেটা মরছে না। আমার সামনে নু খাইলো বা, কইয়া নানি, ডেম বিষ, ডেম মাল, বুঝছো? হুন রে বাবা, অউ যে ডেম মাল আর বিষ কইরে, এই বিষে যুদি আস্তে আস্তে খাইয়া অ্যাকশন করে, তাইলে আমার অত ভাই আর ভাইসাব আমি খুয়াইলিমু, বুঝছো নি? ও নাই, তোর লাইফ টাইম তো আয়, আমার ভাইসাবরে দেখি আয়। না, না, মন্তাজ চাচা, ইখান অবশ্যই ঠিক কথা কইছো। ইখানো কথার যুক্তি আছে, বেটারে গিয়া দেখার দরকার, বুঝছো নি? আচ্ছা, তবে একটা কথা রে বাবা, আমি যে যাইমু তুমার লগে, যুদি দেখিলাই না কটাই চাচা আমার সামনে চাটিয়া মররা, পাও আত চাটিয়া মররা, বুঝছো নি? তাইলে রে আমি লাইভ করমু। লাইভর মাত অখনো মাতরায় নি, গুলাম বাইচ্চা। কান্দিস না, মুখ বন্ধ কর, মুখ বন্ধ কর। এখান কথা কই, বুঝছো নি? ক, ক। আমি মনে হয় যেদিন মরমু, বুঝছো নি? আমরার গাঁওর মানষে যখন আমারে গোসল করাইবা, তখন রে বাবা খালি দেখবা লাড়িত খালি দাগ, লাড়িত খালি ও লাঠির দাগ। তখন মানষে উঠে, "এই লাঠি দি কে বাড়ি আইলো মনাই রে?" এলো 70টা বাড়ি করতে আমার কম্বল, তুমার কম্বলও লাগাই, ও লো। 71টা ভাই, আমার দলের, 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 দলের। গুলাম বাইচ্চা, লাইভর মাত মাতে। ও রুবেলর মা, তুমি গেলায় গি আমারে ছাড়িয়া, আর তুমার দুইও ফুয়া লন্ডন সেটেল, আর আমি দেশো রইলাম একলাউ পড়িয়া। আমার আর ভাল লাগের না। আমি চাইরাম তুমার গেছে আইতাম, অইলে দুনিয়ায় তো আমারে ছাড়ের না। ছাড়বো কিলা বা? দুনিয়ায় ছাড়বো কিলা? হায়াত থাকতেও মরতে পারবো নি। এই হারামজাদা, আমারে কি জাত বিষ আনিয়া দিছস তুই? ওই বা, জাপানি এক নম্বরটা দিছি, হ্যাঁ? খাইছো না নি? মরলায় না দেখি বা। খাইছি, অইলে তোর বেজাল বিষে কাম করছে না। উহুম, করতো নায়, করতো নায়। তুমার জান শক্ত রে বাবা, শক্ত। আইজ কারেন্টও লাগিয়া মরবি। ইতা কিতা কও বা, চাচাজি? এই বেটা, লাগলে টেকা 5000 বলো নিলে না, অইলে আমার লগে ই বেইমানি কেনে করলে? বাবা রে, পয়সা দরকার অয় নিছি। হ্যাঁ, তুমি আমারে অত আরুয়া পাইছো নি? হ্যাঁ, বিষ খাওয়াইয়া মারতাম, আর বাকি জীবন জেলো কাটাইতাম। আইজ তো কারেন্টও লাগিয়া মরমু। কারেন্টে তো আর বেজাল বুঝতো না। চাচাজি রে বা, পাগলামিটা কইরো না তুমি। কারেন্টে ধনী আর গরিব কুন্তা বুঝে না। শর্ট দিলে ঠান্ডা শেষ, গাতো গেছে। কিতা অইতো বাঁচলে? কার লাগি বাঁচতাম? কিতার লাগি বাঁচতাম? বাঁচার আর কুনু দরকার নাই। চাচাজি, ও চাচাজি, ও চাচাজি, না, আব্বারে গিয়া কওয়া লাগবো রে। যাই। ও ও না। এ, খাড়া রে বা। কিতা? বাড়িত তো গিয়া আমার ভাইসাবরে পাইলাম না। ভাইসাব কই গেছইন? এরে হুনো, মন্তাজ চাচা, ও তো কুদর বাড়ির পিছে বা বিষ খাইলা। অন্তনে তো তাইন বিষ খাইয়া যখন কাম করছে না, তখন বাড়িত গেলা। আমারও তো চিন্তার বিষয় যে তাইন গেলা কই। ও না, তোর আল্লার দুয়াই আমার লগে লুকালুকি করিস না, বুঝছস নি? আমার ভাই কই, হাছা কথা ক, না কুনুখানো ভিডিও করিয়া তুই ঢুকাইয়া রাখিছস ফেনার তলে উলিয়া দি, কইলা বালায় বালায়। ইয়া আল্লাহ, মন্তাজ চাচা, তুমি তো দেখি আমারে মার্ডার কেসর আসামি বানাইলিরায়। এরে হুনো, না, না, যাইতে অইবো গিয়া, পুবর গাঁও, উত্তর গাঁও গিয়া তুকাইমু, বুঝছো নি? যুদিন সান যায়, যুদিন সুরুজ ডুবি যায় রে, আমারও ভিডিও অইতো না, তুমার ভাইরে পাইতা না। আল্লার দয়ার বাড়ি। আব্বা, আব্বা, লা ইলাহা ইল্লাল্লাহ। ও আব্বা, আব্বা, এ বারো বে, এই গো আমার ফুয়া, বারো বা, কিতা রে পুত? মন্তাজ চাচা, তুমি কই থাকি বা? ও গুলামর ফুয়া, তোকে ঠিক করি, ইগু তোর চাচা নায় বে, ইগু তোর ভাই, বুঝছস নি? ইয়া আল্লাহ, এক সাংবাদিক লগে লইয়া আটরাম রে বাবা রে, একটা কেসার আগে নেটওয়ার্ক যায়গি। এ বাবা, তুমার তান পাতলামি বন্ধ করো। আজকে কটাই চাচা কইছইন, তান কারেন্টর শর্ট খাইয়া মরবা। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। মুখ বন্ধ কর, আমার ভাই হবে মরছে না। এই গুলামর ঘরর গুলাম, ও নাদা ঘরর ঘরর নাদা ঘরা, তুই কুন সাহসে আমার ভাইর আতো বিষ তুলিয়া দিলে? অখন কারেন্টো কিতা তোরে লাগাইয়া মারি লাইতাম নি? আরে বাবা রে, কের বিষ আমি কিনে দিতাম? আমি তো সাবানর ফেনা ভরিয়া দিছি বোতলর ভিতরে। ইয়া আল্লাহ, অতার লাগি তো আমি কই ডেম বিষ, হ্যাঁ? এরে তো মন্তাজ চাচা, কারেন্টর মাঝে রে ওবা কুনু বেজাল উজাল নাই, ডাইরেক্ট অ্যাকশন। লাগলে গুরুর কইয়া শেষ, দম যায়গি। হ্যাঁ? ইখান অবশ্য ঠিক কইছত রে। হেই গুলাম বাইচ্চা, হাছাউ কইছইন নি তোরে কারেন্টো লাগিয়া মরি যিবা? ইস রে বাবা রে, অউ মাত্র তাইন আমারে রাস্তাত পাইয়া কইয়া গেলা, কারেন্টর শর্ট খাইয়া মরি যিবা। ও নাই, অখন কিতা করতাম বে? ওই তুমার কিতা করতায়? অখন আমি তুমার লগে অইয়া যাইমু, বুঝছো নি? তুমার তান বাড়িত, কে কটাই চাচা যে মরবা নি কারেন্টর শর্ট করিয়া, হ্যাঁ? অউ ভিডিও আমি করমু, সাইটিয়া উঠিয়া মররা, সাইটিয়া উঠিয়া মররা, বুঝছো নি? তুমারেও ধরাইমু, বুঝছো নি? আস্তা বিশ্বর মানষে চিনবা যে মন্তাজ আলীর ভাই কটাই মিয়া কারেন্টর শর্ট খাইয়া মরছে। তো আমার পেজটা অইযিবো ভাইরাল, তুমিও লগে অইযিবায় ভাইরাল। ভাইজান, তুমি ওই যাও, সাই। আও। এই, মনাই, মানুষের লাইফ কিলা বাঁচাইতে, অখান চিন্তা না করি, আস্তে আস্তে লাইফ লইয়া নে, দিতাম। না, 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 না। ও পুত, মারিস না। ইতা শয়তান ময়তান থাকাত লাভ আছে, বুঝছো? কেউ বেড়া তেড়া লাগাইয়া বাঁচাইবো দেখবেন। আচ্ছা, ও গুলাম বাইচ্চা। ও ভাই, ও আইও। বাড়ি কি একটা কাম আছে, ও বাদ দিয়ে। কিতা করছো? পেশাবটা করি লাইবা। পেশাব না রে বাবা, আমার লাইফ রে। লাইফ, খালি লাইফ, খালি লাইফ। দেখি, দেখি শেষমেশ একটা ফোন দিয়া, রুতা লগে বাদ দিয়া। ফোন ধরলা না ইতা। মরতে সময় আমি তোর গলাখান হুনলাম না। রুবেলর মা, আইয়ার, আইয়ার আমি তুমার গেছে, কখন আইয়ার? হায় রে। লা ইলাহা ইল্লাল্লাহ। হায় রে নিয়ত। আমার আল্লায় মনে হয় আমারে দুনিয়া থাকি নিতা নায়। আমারে দুঃখে দুঃখে মারতা। এমন একটা সময় কারেন্ট গেল। ইয়াল্লা, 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 ইয়াল্লা। কটাই চাচা, ও কটাই চাচা। ভাইসাব, ও ভাইসাব। ও কটাই চাচা, কটাই চাচা। ও ভাইসাব, ভাইসাব। তুমরা কিতা? ও ভাইসাব, তুমি বুলি আইজ কারেন্ট লাগিয়া মরতায় নিয়ত করছো। পারলাম না তো। আইজ যাও রাস্তা তো আমি ব্যর্থ। খালি আটটা দিছি, কারেন্ট নিলোগি। হুনো রে বাবা, হায়াত যতদিন আছে ততদিন বাঁচবায়, আর হায়াত যেদিন যাইবোগি, এদিন টুপ করি এমনে মরি যিবায়। ওই, ওই, ইলা মরা থাকি বাকি জীবন আল্লাহ আল্লাহ করিয়া কাটাও। ওই, ওই, কথা কিন্তু যুক্তি আছে, এই মুহূর্তে ভিডিও করা যায়। দূর গুলামের গুলাম, তোর শয়তানটা এখন পর্যন্ত গেল না। এই, তুমরা অখন যাওগি, আমার বউত কাম আছে, বুঝছো নি? আসসালামু আলাইকুম। আমার দুইও ফুয়া দেখি একলগে, কিতা বিষয়? আব্বা, সব ঘটনার লাগি আমরা দায়ী বা আব্বা। তুমরা দায়ী? কুন ঘটনা? কিওর ঘটনা? কিতার ঘটনা? হ্যাঁ? ওই তো বা, ভিডিওর কথা কইরা। আব্বা, আমরার ভুলর কারণে অনেক বড় ধন আমরা হারাইলিছলাম। ইয়া মানে, ও বেটা। আব্বা, মনাই ভাইয়ে ভিডিও করিয়া সব আমরার গেছেউ ছাড়ছইন। মনাই, ইটা হাছাও নি রে? হুনো বা, আমি একটা কথা খুব ভালা করি জানি, হায়াত থাকতে কেউ মরে না। এ মনাই, কিতা কইতে চাইরে, ক্লিয়ার বুঝাইয়া ক চাইন আমরারে। আমি কটাই চাচার কষ্টর কথা তারা দুই ভাইরে বউত কইছি, কিন্তু তারা গাত লাগাইছে না। মনাইয়ে ভিডিও করিয়া দেওয়ায় আমরার ভুলটা আমরা বুঝতাম পারছি। আব্বা, কুন বিবেকে তুমি বারবার আত্মহত্যা করতা চাইছলায় বা? বাবারে, একটা মানুষ শেষ বয়সো ধন দৌলত টেকা পয়সা কিচ্ছু চায় না বেটা, আপনজনর সঙ্গ চায়। আমরার ভুল অইগেছে রে বা, আমরারে মাফ করি দিলাও। আব্বা, আমরা তুমারে নেওয়ার লাগি আইছি বা। ভাইসাব, ফুয়াইন্তে যখন ভুলটা বুঝতা পারছইন, তে দিলাও মাফ করিয়া। ও মনাই, ভিডিও তো তোর কামো লাগাইছলি রে। আমার লন্ডন গিয়াও সময় কাটতো নায়। এক কাম করি, ভিডিও করার লাগি আর গফ করার লাগি মনাইরে লগে লইলাই। কুনু সমস্যা নাই আব্বা, আমরার বাসাত তো একজন সিকিউরিটি দরকার না নি? কটাই চাচা, উপকারীর প্রতিদান চকিদারি নি বা? না বা, তুমারে আমরার ভাই বানাইয়া নিমু, লগে মতই ভাইরেও, কারণ তাইন আমার আব্বারে বাঁচাইছইন। ওই, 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 ইখান ঠিক। ইগে যদি বেজাল বিষ না দিত, তে কাম অইগেছিল হউ দিনু। আইও রে বাবা, কারেন্টো তুমি আত দিতই, মেইন সুইচটা মুই অফ করছি। ধন্যবাদ মতই ভাই, তুমি তাইন আমরারে ঋণী বানাইলিলায়। অইছে, ইতা বাদ দেও রে বা, ও কটাই চাচা। মনাই মতই তো তুমার লগে লন্ডন যাইবা। এই খুশিতে তো একটা ডান্স দেওয়ার দরকার, কিন্তু এই ভিডিওটা কে করবা ইনোর মাঝে? ধুর গেলাম। এখন আছে তার ভিডিও লইয়া। ও দে তোর মোবাইল, আমি ভিডিও করমু। আনো, আনো, আনো। রেডি নি? হ্যাঁ, লাইভে গেছো? ওই। নাচো গো কমলা, নাচো কমর ডুলাইয়া।